คลิปนี้ก็ฝากถึงบ่าวน้อยปากเซโดยตรงเลยนะครับ พี่น้องครับ ก็อยากขอบบุญขอบคุณนะครับ น้องชายที่น่ารักนะครับ น้องชายที่ ต้องบอกว่าเป็นน้องชายที่น่ารักแฮง น่ารักมากๆ นะครับ ก็อยากขอบบุญขอบคุณนะครับ น้องชายนะครับ ที่คอยซ่อยเหลือซัปพอร์ต ให้คำสอนดีๆ นะครับ บ่ว่าสิเป็นเฮ็ดคลิปยามใด ลงคลิปไปยังยามใดนะครับ น้องเพิ่นก็สิบอกสอนนะครับ ลักษณะวางโต ท่าทางนะครับ เฮ็ดจั่งใดนะครับ คนจั่งสิฮักสิหอมเฮา คนจั่งสิอยากเบิ่งเฮานะครับ ก็น้องชายเพิ่นสอนตลอดเวลานะครับ บอกสอนทุกครั้งครับพี่น้องครับ ก็ซาบซึ้งน้ำใจน้องเพิ่นนะครับ ที่คอยซัปพอร์ตอ้ายตลอดเวลานะครับ ก็อยากขอบบุญขอบคุณนะครับ น้องชายนะครับ บ่าวน้อยปากเซนะครับ สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ นะครับ กราบสวัสดีนะครับ พี่น้อง FC บ่ว่าสิเป็นทั้งนอกแล้วก็ในต่างประเทศนะครับ แล้วก็ FC บ่าวน้อยปากเซนำนะครับ ที่เข้ามาเบิ่งช่องนี้นะครับ พี่น้องครับ พี่น้องครับ มื้อนี้ก็ต้องบอกว่าคลิปนี้นะครับ พี่น้องครับ ก็อยากฝากถึงบ่าวน้อยปากเซโดยตรงเลยนะครับ พี่น้องครับ นะครับ ถ้าพี่น้อง FC ของบ่าวน้อยเบิ่งอยู่นะครับ หรือว่าพี่น้อง FC ของบ่าวนุ หรือว่าน้องต่าย หรืออิหยังก็แล้วแต่นะครับ พี่น้องครับ นะครับ ที่เข้ามาเบิ่งนะครับ ก็อยากให้พี่น้องนะครับ ซ่อยพิจารณานะครับ ซ่อยเบิ่งลักษณะรูปร่างของผมนี่นะครับ พี่น้องครับ นะครับ คือมื้อนี้อยากมาปรับโตพี่น้องครับ อยากมาปรับโต คือแบบว่าเฮากลับมามองเจ้าของจั่งซี้นะครับพี่น้อง กลับมามองเจ้าของเวลาเฮ็ดคลิป เฮ็ดอิหยังก็แล้วแต่นะครับ คือแบบว่าผมก็ถืกน้องชายนี่แหละพี่น้อง น้องชายสุดที่รักเลยก็ว่าได้นะครับ น้องชายสุดที่รักนะครับ คือบ่าวน้อยปากเซนะครับ เพิ่นได้บอกได้สอน ได้บอกได้สอนอ้ายนี่แหละครับพี่น้องครับ เวลาเฮ็ดคลิปเฮ็ดอิหยังนะครับ ต้องบอกว่าเล่าย้อนไปเด้อพี่น้องครับ คือบ่าวน้อยนี่นะ นะครับ ก่อนที่ผมสิเว้าเรื่องขอบบุญขอบคุณบ่าวน้อยนี่นะพี่น้องครับ คือบ่าวน้อยนี่ ตั้งแต่ร่วมงานกันมาเด้อพี่น้องครับ ตั้งแต่ร่วมงานกันมาเฮ็ดเพลงเฮ็ดหยังร่วมกันนี่ คือว่าน้องชายเพิ่นนี่ สิคอยแบบว่าคอยโทรมาหาตลอดเด้พี่น้องครับ นะครับ เอาล่ะพี่น้อง บางคนก็อาจสิถามว่า เป็นหยังคือบ่โทรไปขอบคุณกัน เป็นหยังคือบ่โทรไปขอบคุณกันโดยตรงเลยจั่งซี้นะครับ พี่น้องครับ นะครับ บางคนก็ว่านะพี่น้อง แต่พี่น้องเอ๋ยนะครับ แต่ว่าคือมื้อวานนี่นะครับ มื้อวานนี่น้องเพิ่นก็ คือผมนี่แหละโทรไปหาน้องเพิ่นเนาะ ก็อยากขอร่วมงานนี่แหละ ขอร่วมงานกับน้องเพิ่นนะครับ ขอร่วมงาน อยากไปถ่ายคลิปด้วยกันนี่นะ คือผมเป็นคนที่เว้าบ่ค่อยเป็นปานใดนะพี่น้องครับ เป็นคนที่เว้าบ่ค่อยชัดปานใด บ่ค่อยแบบ บ่อยากเจาะจงโดยตรงพอปานใดนะ ก็เลยแบบเว้าอ้อมๆ แบบนี้นะครับ ก็ถืกน้องเพิ่นบอกสอนมานะครับ คือแบบว่าอยากเว้าสู่ฟังว่า คือน้องชายบ่าวน้อยปากเซนี่ เพิ่นสิเป็นคนแบบว่า เป็นคนตรง แล้วก็สอนผมตลอดเวลาเลย ตั้งแต่พ้อกันมา ตั้งแต่ร่วมงานกันมาเนี่ย ตั้งแต่พู้น ตั้งแต่ผมบ่สบาย บ่ว่าสิเป็นผมบ่สบาย เป็นไข้ เป็นหวัดหยัง น้องเพิ่นก็สิโทรมาถามตลอดเด้ โทรมาถามว่า เป็นหยังอ้าย สบายดีบ่ ไปนั่นไปนี่บ่ ไปถ่ายคลิปบ่ น้องเพิ่นก็สิโทรถามตลอดเวลานะครับ นะครับ โทรถามตลอดเวลานะครับ จนเท่าซุมื้อนี้นี่พี่น้อง จนเท่าซุมื้อนี้นี่ เมื่อวานผมก็โทรไปหาน้องเพิ่นนะครับ ก็น้องเพิ่นก็ ด้วยความน้องเพิ่นที่เป็นห่วงเนาะ น้องเพิ่นเป็นห่วง เพิ่นถามว่า เป็นหยังยอดวิวขึ้นบ่ เป็นหยังคือยอดวิวบ่ขึ้นหั้นนะ น้องเพิ่นก็สอนว่า ลักษณะการวางโตวางอิหยังนะพี่น้องครับ นะครับ คือช่วงที่มันเป็นกระแสแบบว่า เป็นกระแสที่ดราม่าสักพักหนึ่งเนาะพี่น้อง น้องเพิ่นก็เป็นห่วง น้องเพิ่นก็ทักมาบอกว่า คือแบบว่ามันรุนแรงจั่งซี้นะครับ ทั้งที่ท่าทางเฮามันแบบว่า หน้าตาเฮาบ่อันนั้น แต่ว่าคำเว้าเฮามันบ่รุนแรง แต่ว่าหน้าตามันแบบมันไปหั้นนะ น้องเพิ่นก็ได้สั่งสอนบอกว่า เฮาควรวางโตแบบจั่งซั้นจั่งซี้ แบบ โอ้ น้องเพิ่นสอนดีนะพี่น้องเอ้ย คือสอนดีนะครับ นี่แหละครับพี่น้องครับ ผมก็อยากมาขอบบุญขอบคุณน้องชายเพิ่นนะครับ คือต้องบอกว่า สำหรับผมเด้ สำหรับผมว่า คือเป็นน้องชายแบบสุดที่รักเลยก็ว่าได้นะครับ เพราะว่าน้องเพิ่นได้สอนผม บ่ว่าสิเฮ็ดคลิป บ่ว่าสิลักษณะท่าทาง เราต้องแบบว่าเฮ็ดให้คนฮักเรา เฮ็ดให้เอฟซีฮักเรา บ่แม่นว่าสิแบบ เอฟซีแบบเม้นมาเราก็ตอบโต้ เอฟซีเว้ามาเราก็ตอบโต้ มันบ่แม่นจั่งซั้นหั้นนะ น้องเพิ่นก็สอน คือหลายอย่างแรงพี่น้องครับ คือเว้ากันหลายอย่างแรงมื้อวานนี้นะครับพี่น้องครับ น้องเพิ่นก็สอนแบบ โอ้ แบบละเอียดแรงนะพี่น้องเอ้ยนะครับ ละเอียดคักอีหลีพี่น้องเอ้ยนะครับ แล้วก็เพิ่นบอกว่า น้ำขุ่นไว้ใน น้ำใสไว้นอกหั้นนะ น้องเพิ่นก็เว้าประมาณนี้นะพี่น้องเอ้ย คือแบบว่าผมก็กลับมาเว้า มานั่งคิดเบิ่งว่า มันก็แม่นความน้องเพิ่นนะครับ เพราะว่าเรา เวลาสังเกตเด้พี่น้อง ผมก็สังเกตเด้ สังเกตตัวเจ้าของเวลาเว้านี่ คือแบบว่าเรามันเป็นเว้าแบบลุกๆ ล่นๆ นะ เวลาเว้านะ มันเป็นลุกๆ ล่นๆ เนาะ แบบว่ามันคือรีบเว้ารีบไปจั่งซี้นะครับพี่น้องครับ น้องเพิ่นก็สอนบอกว่าเราต้องเว้าช้าๆ เราต้องค่อยๆ เว้า ค่อยๆ เว้า เราต้องตั้งใจเว้า เราต้องตั้งใจที่แบบ เราต้องมีสติตลอดเวลานะครับ บ่ต้องลุกๆ ล่นๆ บ่ต้องฟ้าวเว้าฟ้าวไปจั่งซี้นะครับ คนเบิ่งมันก็บ่อยากเบิ่ง คนฟังมันก็ฟังบ่รู้เรื่อง น้องเพิ่นว่าประมาณนี้นะครับ ประมาณนี้นะครับ เราต้องเฮ็ดให้แบบเอฟซีฮักเราจั่งซี้นะครับ ก็มีหลายคอมเมนต์ครับพี่น้องครับ เวลาเฮ็ดคลิปเฮ็ดหยังจั่งซี้ มีคนเข้ามาเบิ่ง เพิ่นก็บอก เพิ่นก็สอนเด้ว่า บ่าวเวีย ถ้าหากอยากได้ยอดวิว หากว่าอยากให้มีคนเบิ่งอิหยังจั่งซี้นะ ให้ไปเบิ่งคลิปบ่าวน้อย บ่าวน้อยปากเซ สาวต่าย คลิปสาวต่าย คลิปบ่าวนุจั่งซี้นะครับ ผมก็พยายามเด้พี่น้องครับ ผมก็พยายามที่แบบว่า พยายามสิแบบ สิให้บุคลิกเราแบบว่าบ่ลิกบ่ลน แล้วก็บ่ให้ ให้แบบว่ามันปกติคือคนอื่นนะพี่น้องครับ คือแบบว่าบางเทื่อเราก็บ่ลิกบ่ลนเด้พี่น้องครับ แบบว่ามันอยู่ในกล้อง มันแบบว่ามันจักจั่งใดนะพี่น้องเอ้ยนะครับ ผมก็พยายามปรับโต พยายามแบบเฮ็ดแบบให้มันแบบคือผู้อื่นนะพี่น้องครับ คือถามว่า บางคนก็ถามมาบอกว่า ผมนี่เคยออกกล้องบ่ ออกกล้อง ออกอิหยังบ่ เป็นหยังคือแบบว่าบ่ปกติหั้นนะพี่น้อง โอ้ย บางคนก็ว่าผมนี่หน้าตาแนวกวนตีนเด้พี่น้องครับ ขออนุญาตนะพี่น้อง แต่ว่าบัดตัวจริงอะ มันบ่คือในกล้องในโทรศัพท์เด้พี่น้องครับ นะครับ ตัวจริงก็อาจสิแบบอีกแบบหนึ่งนะครับ ถามว่าผมเคยออกกล้องออกทีวีบ่ คือถามว่าออกทีวีบ่เนี่ย ออกทีวีออกโทรทัศน์นี่จนมันบ่อยากออกแล้วนะพี่น้องครับ คือช่อง 7 ก็ออก ช่อง 25 ก็ออกนะครับ ช่อง 7 น่าสิสามสี่เทื่อพี่น้องเอ้ยนะครับ รายการช่อง 7 นี่ คือประกวดร้องเพลงเลยพี่น้องเอ้ย แล้วก็ช่อง 20 ช่อง 23 ช่อง 25 นี่ก็ออกหลายพี่น้องเอ้ยนะครับ นะครับ แต่ว่าในความที่แบบว่า เฮาออกแบบว่า ถึงสิออก 10 เทื่อ 20 เทื่อ ทีวีมันก็ยังบ่ชินกับเฮานะพี่น้อง เข้าใจบ่ มันบ่ชินนะครับ แล้วก็การที่ออกทีวีนี่ เพราะว่าทุกอย่างนี่เขาปั้นแต่งมาให้เฮาหมดเลยพี่น้องครับ นะครับ เขาแต่งโต ทำท่าทางบุคลิกให้เฮาแบบมาหมดหั้นนะพี่น้องครับ บัดทีนี้เฮามานั่งเว้าผู้เดียว อยู่ผู้เดียวนี่ เฮาเว้า มันบ่มีผู้ใดมาบังคับเฮาเด้พี่น้อง มันบ่มีผู้ใดแบบว่ามาบังคับเฮานะ เข้าใจบ่พี่น้อง บัดนี้มันสิออกแบบ ด้วยความที่บุคลิกเฮาเต็มโตเลยหั้นนะพี่น้องครับ บุคลิกมันเต็มโตแบบสไตล์เฮาเลยจั่งซี้นะครับ มันสิประมาณนั้นนะพี่น้องเอ้ยนะครับ แล้วทีนี้มันในกล้องในโทรศัพท์นี่มันสิจับความละเอียดอ่อนของเฮานี่มันชัดเจนพี่น้องเอ้ยนะครับ นะครับ มันก็เลยแบบว่ามันดูอันนี้นะครับ ก็ถึงน้องเพิ่นสอนนะครับ น้องบ่าวน้อยเพิ่นก็ มื้อวานนี่ก็คุยกันนานแรงเด้พี่น้อง นานจนเกือบชั่วโมงพู้นแหละ คุยกับบ่าวน้อยน่ะนะครับ ว่าอยากไปขอร่วมงานเพิ่น อยากไปถ่ายคลิปนำจั่งซี้นะครับพี่น้องครับ นะครับ น้องเพิ่นก็ยังบ่ทันให้คำตอบ แต่ว่าน้องเพิ่นยังถามหมู่อยู่จั่งซี้นะครับพี่น้องครับ ก็เพราะว่าบางเทื่อนี่ผมก็บ่ค่อยมีเวลา น้องเพิ่นก็บ่ค่อยมีเวลาจั่งซี้นะครับ เพราะว่าน้องเพิ่นก็งานหลายครับ น้องเพิ่นก็งานถ่ายงานหยังหลายนะครับ นะครับ ต่างคนต่างงานหลายนะครับ แต่ว่างานของเขานี่อาจสิเป็นแบบ งานได้เงินไวจั่งซี้นะครับ แต่งานเรานี่มันเป็นงานประจำ งานเงินเดือนอะนะพี่น้องเอ้ยนะครับ ก็ดีใจครับพี่น้องครับ ดีใจ ดีใจ ภูมิใจนะครับ ก็อยากให้พี่น้องเอฟซีซุผู้ซุคนนะครับ อยากให้ติเตือนผมแหน่ครับพี่น้องครับ ติเตือน บอกสอนผมแหน่ครับพี่น้องครับ บอกสอนผมคือบ่าวน้อยนั่นแหละ คือบ่าวน้อยนี่แหละบอกสอนผมนี่แหละครับ ก็อยากให้พี่น้องเอฟซีนี่แหละติเตือนผมว่า ท่าทาง ลักษณะ หน้าตาผมนี่ การแต่งตัวแต่งหยังก็ว่าไปพี่น้องเอ้ยนะครับ ว่าควรเฮ็ดจั่งใดนะครับ ว่ามันสิเป็นตาเบิ่งในกล้องในโทรศัพท์นี่นะครับ ก็อยากให้พี่น้องซอยเจียระไนนะครับพี่น้องครับ ซอยเจียระไน ซอยบอกซอยสอนผมแหน่ครับพี่น้องครับ นะครับ คือบ่าวน้อยเพิ่นก็ถามนะพี่น้อง เพิ่นก็ถามผมว่า สิรอดอยู่บ่ ว่าซั่น สิรอดบ่นะ สิรอดอยู่บ่นะ เพราะเพิ่นก็เป็นห่วงเรื่องการเว้าการจานำหั้นนะ บ่าวน้อยเพิ่นก็เป็นห่วงเด้ เพิ่นเป็นห่วง ต้องบอกว่าบ่าวน้อยนี่ โอ้โฮ คือบ่ได้เอาความดราม่า บ่ได้เอาความที่แบบว่าเสแสร้งออกมาเว้าเด้พี่น้องครับ นะครับ ต่อหน้าบ่าวน้อยผมก็เว้าจั่งซี้เด้ คุยกับบ่าวน้อยในสายก็เว้าจั่งซี้เด้ คือแบบว่าบ่าวน้อยนี่ ผมนี่บ่ได้เสแสร้งออกมาเว้าแบบกลั่นออกมาให้บ่าวน้อยดูดีเด้ บ่แม่นเด้พี่น้อง คือบ่าวน้อยนี่เพิ่นเว้ากับผมนี่เว้าดีอีหลี แล้วก็เว้าด้วยความที่แบบว่าบอกสอนนี่ ทั้งๆ ที่ผมเป็นอ้ายเพิ่นเด้ บ่าวน้อยนี่ 20 กว่าๆ ผมนี่ 30 กว่าแล้วพี่น้องเอ้ยนะครับ จะเบิ่งแต่ละจนหัวจนหน้าผากมันล้านแล้วพี่น้องเอ้ยนะครับ อายุ 30 กว่าแล้วพี่น้องนะครับ 30 กว่าเลยนะครับ เพราะว่าปานนั้นน้องเพิ่นก็ยังสอนนะครับ น้องเพิ่นก็ยังสอนอ้ายนะครับ เพราะว่าความรู้มันบ่คือกันพี่น้องเอ้ย น้องเพิ่นก็ประสบการณ์เรื่องทางยูทูบหลาย การเว้าการจาหลาย ดูดีนะครับพี่น้องครับ ก็เลยซาบซึ้ง ซาบซึ้งน้ำใจเพิ่น น้องเพิ่นนะครับ เพราะว่าน้องเพิ่นก็ซัปพอร์ตผมตลอดเวลาเลยนะครับ คือลงคลิปไปนี่น้องเพิ่นก็เบิ่งเด้ น้องเพิ่นก็เบิ่งปั๊บเลาะ เบิ่งปั๊บแล้วก็น้องเพิ่นก็สิเบิ่ง พิจารณา คิดว่าสิปรับเปลี่ยนบ่ การเว้าการจา การอันนี้นะพี่น้องครับ นะครับ น้องเพิ่นบอกตลอดนะครับ ว่าแต่โทรไปหาน้อง กิ่งเมียปุ๊บ น้องเพิ่นก็หม่องใดดี หม่องใดบ่ดี น้องเพิ่นก็บอกเบิดนะครับ บ่แม่นว่า น้องเพิ่นก็สอนเด้ น้องเพิ่นก็สอนบอกว่า เราต้องเฮ็ดให้เอฟซีอยากเบิ่งเรา บ่ว่าสิโพสต์ลงคลิปใด คลิปสิมีสาระบ่มีสาระเพิ่นก็เบิ่ง เพราะว่าญ้อนว่าเพิ่นฮักเรา เพิ่นอยากเบิ่งเราจั่งซี้นะ น้องเพิ่นว่านะครับ ต้องแบบว่า ต้องแบบว่าเฮ็ดให้เพิ่นฮักเรานะ เฮ็ดให้เพิ่นอยากเบิ่งเราตลอดเวลาจั่งซี้นะครับ น้องเพิ่นก็สอนก็บอก โอ้ หลายอย่างแรงครับพี่น้องครับ จำบ่ได้นะครับ มีแต่บอกว่าน้องเพิ่นดีนะครับ ดีแรงนะครับ ดีแรง ดีตั้งแต่พ้อกันมื้อแรกเลย บ่าวน้อยเด้ พ้อกันมื้อแรกที่ว่ามื้อไปเฮ็ดเพลงผู้สาวบ้านใดนะพี่น้องครับ ชื่อเพลงว่าผู้สาวบ้านใดเนาะ ตั้งแต่เฮ็ดเพลงนำกันนะครับ ผมเป็นคนให้น้องเพิ่นมาฟีเจอริ่งกับผม ก็บ่แม่นว่าฟีเจอริ่งหยังดอกพี่น้องเอ้ยนะครับ ก็คล้ายๆ ว่าเพลงร้องร่วมกันนั่นแหละนะครับ ก็ร้องร่วมกันนั่นแหละพี่น้องครับ ร้องหมดสามคน บ่าวน้อยและบ่าวนุ แล้วก็ผมแหน่นะครับพี่น้องครับ นะครับ ก็เนื้อร้องทำนองก็ผมเป็นคนเขียนคนแต่งจั่งซี้นะครับ เพียงแต่ว่าให้น้องเพิ่นมาร้องร่วม แล้วก็ปล่อยในช่องบ่าวนุนะครับ ตั้งแต่มื้อแรกพี่น้องเอ้ยนะ ตั้งแต่มื้อแรกมาพ้อกันมื้อนี้ก็ บ่าวน้อยยังเสมอต้นเสมอปลายเด้ การบอกการสอนเด้ การบอกการสอน แล้วก็บ่าวน้อยนี่เป็นคนตรง เว้าตรง สอนแบบสอนตรงๆ หั้นนะ นะครับ สอนแบบสอนตรงๆ ถ้ามันบ่ดีก็คือบ่ดี ถ้าดีก็คือดี จั่งซี้นะครับ บ่าวน้อยนะ เป็นคนจั่งซี้นะครับ ผมถึงบอกว่า บ่าวน้อยนี่เสมอต้นเสมอปลาย ผมถึงยกให้บ่าวน้อยว่าเป็นน้องฮักเลยก็ว่าได้นะครับพี่น้องครับ บ่ว่าผมสิเป็นไข้เจ็บไข้อิหยังกับบ่าวน้อย บ่าวน้อยคนแรกเลยเด้นะครับ อีหลีเด้พี่น้องครับ อีหลีเด้ ผมเป็นไข้ ผมบ่สบายเนาะ ไปหาหมอ บ่าวน้อยคนแรกโทรมาถามว่า เป็นจั่งใดอ้าย สบายดีบ่ รักษาสุขภาพเด้อ บาดนี้ผมอยู่กับลูกสองคนเนาะ ผมสิเอาลูกไปอยู่อยุธยาหยังเนี่ย บ่าวน้อยก็โทรมาเป็นคนแรกอีก บอกว่าสิไปอยู่อยุธยาบ่อ้าย อิหยัง กะโทรมาอีก พอผมไปอยู่อยุธยา เช่าห้องเช่าหยังใหม่ พอเห็นคลิปเห็นอิหยังกะยอดวิวบ่ขึ้น บ่าวน้อยก็โทรมาอีก คือแบบว่าบ่าวน้อยโทรถามตลอดเวลานะ แบบว่าความห่วงใยนะ ความแบบอันนี้นะครับพี่น้อง ถึงผมอยากออกมาเว้าหั้นนะ นะครับ เพราะถ้าหากว่ามันบ่ดีอีหลีก็บ่แม่นน้องรักอีหลีก็บ่ออกมาเว้าดอกพี่น้องเอ้ยนะครับ นะ คือแบบว่าสุดยอดอีหลีครับพี่น้องครับ นะครับ คือว่าแหละ บางคนก็เป็นหยังคือบ่โทรไปหากัน คือเมื่อวานนี้ก็โทรมาแล้ว เพิ่นก็โทรไปแล้วนะพี่น้องครับ โทรไปเว้าประมาณชั่วโมง เกือบชั่วโมงพู้นแหละพี่น้องเอ้ย นะครับ ก็ประมาณนี้ครับพี่น้องครับ นะครับ ก็ประมาณนี้นะครับ ก็ขอบบุญขอบคุณนะครับพี่น้องครับ ที่เข้ามาเบิ่งนะครับ ก็จั่งใดก็อยากให้พี่น้องนะครับ ซ่อยเบิ่งซ่อยแยงผม แล้วก็ซ่อยปรับปรุง แล้วก็เบิ่งบุคลิกผมนะครับ การเว้าการจานะครับ ว่าหม่องใดดี หม่องใดมันบ่ดีนะครับ อยากให้พี่น้องนี่ซ่อยติเตือนนะครับ ซ่อยบอกซ่อยสอนผม คือกัน คือจั่งบ่าวน้อยนี่แหละ บอกสอนผมนี่แหละพี่น้องครับ จริงๆ แล้วผมเว้าบ่หมดเด้พี่น้องอะ ที่บ่าวน้อยเพิ่นสอนเพิ่นบอกผมน่ะนะครับ ผมเว้าบ่หมดเด้ เพียงแต่ว่าคือมันหลายแฮงพี่น้องเอ้ย มันหลายแฮง น้องเพิ่นบอกหลายแฮงนะครับ น้องเพิ่นบอกเพิ่นสอนหลายแฮงนะครับ เพียงแต่ว่าผมน่ะ ผมเว้าบ่หมดนะครับ ผมจำคำน้องเพิ่นเว้าบ่ได้นะครับ ก็อยากขอบคุณนะครับ พี่น้อง FC นะครับ สู่ผู้สู่คน ขอบคุณ FC บ่าวน้อยนำนะครับ ที่เข้ามาเบิ่งนะครับ ที่เข้ามาให้กำลังใจนะครับ ขอบคุณ FC ช่องนี้นำนะครับ ขอบคุณหลายๆ ครับพี่น้องครับ คลิปหน้าพ้อกันใหม่เด้อพี่น้องเอ้ยครับ ขอให้ทุกคนสุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน ร่ำรวยสู่ผู้สู่คนครับพี่น้องครับ คลิปหน้าพ้อกันใหม่ครับพี่น้องครับ ขอบคุณครับ บ๊ายบายครับพี่น้องครับ